일모야, 일모 일로 와. 보리야, 대답해야지. 옷방 정리. 치, 깜짝아. 제가 향수를 좋아해서 좀 이것저것 많이 모아두고 쓰는 편인데, 코스트코에서 방향제라고 해서 사왔습니다. 이게 괜찮은 것 같더라고요. 코스트코인가? 아니야? 아, 이케아에서 사왔습니다. 음, 보리, 아이고 예뻐. 이렇게 준비를 많이 다 씻었습니다. 네.
우리 갖고 놀래? 같이 놀래? 갑니다. 볼이 무서워?